ఒక రోజు ఇట్లా వస్తున్నా, రోజు వస్తుంటే పెద్ద నే కింద నేచర్ ఆల్మోస్ట్ సన్సెట్. ఇంకో 1 అవర్లో సన్సెట్, అది కూడా వీడియో తీసి పెడతా. 1 అవర్లో సన్సెట్ ఉంటుంది, చాలా బాగుంటుంది విలేజ్లో. సిటీలో 1% అది ఇంతకన్నా మించి అసలు ఒక్క 1% అంతా నచ్చట్లేదు. బట్ సిటీలో బతకాల్సి వస్తుంది కాబట్టి ఉంది. చెరువులో ఫుల్ చేపలు. ఇప్పుడాక ఫిషింగ్ చేసినా, ఫిషింగ్ వీడియో కూడా త్వరలోనే పెడతా. ఇక్కడైతే ఫుల్ చూసినారంటే మీకు పొలాలు, కంచెలు అన్నీ ఉన్నాయి. చాలా బాగుంది నేచర్, చాలా బాగుంది. ఇక్కడ మొత్తం చూసినట్టే చెరువు, పొలాలు, చెట్లు. రోడ్ చూస్తారా, రోడ్ చాలా నేరో రోడ్, చాలా అంటే చాలా నేరో రోడ్. విలేజ్లో ఉన్నంత గుడ్ లైఫ్ సిటీలో 1% కూడా లేదు. చూడండి పొలాలు ఎంత బాగున్నాయో చూడండి. ఇక్కడ చూడండి, రైట్ అండ్ లెఫ్ట్ 2 సైడ్స్ పొలాలే. గుడ్ డే ఫర్ యూ. బాయ్ ఎవ్రీవన్. త్వరలోనే మీకు ఆ ఫిషింగ్ది వీడియో అప్లోడ్ చేస్తా. ఫాలో ఫర్ మోర్. నా ఛానల్లో ఫాలో కావండి, ఇంకా సబ్స్క్రైబ్ చేసుకోండి. ఇంకా చాలా వీడియోస్ పెడతా ఫిషింగ్ అవన్నీ. చేసుకోండి. మెదక్ డిస్ట్రిక్ట్.